講到該觀光吼，恁仔鳳林吼，舊底係應當係恁樣講啦，恁樣舊底恁仔鳳林公所个財政，因為無盡好吼，啊你公部門你愛做麼个事情，你就盡困難。啊這幾年呢，係有好得恁仔總管處个處長來吼，為恁仔鳳林做盡多个事情。啊𠊎這鳳林就逐擺，像今年呢，𠊎等11月个客家文化祭，𠊎逐年就係用客家大戲，啊，摸到竹仔吼，造型繞街這樣子。啊𠊎今年上來𠊎就緊想，恁仔客家文化，敢一定愛客家一唱山歌，𠊎等有當多元素落來吼，分恁仔當多人來看，所以講𠊎今年文化祭𠊎就落去改，𠊎就改客家音樂市集嘉年華。吼，𠊎有請農會个家政班啊，𠊎有請恁仔在地个青農，吼，還有當多个佢等个特色的商店的食品，我做一個那個嘉年華。啊，那我公所嘛，吼，當大方啊，等印當多个園遊券，吼，分鳳林人也好，恁仔透過好事聯播網，恁花蓮啊，吉安个鄉親來吼，啊，𠊎等分佢消費吼。哦，該日个節目，當多鄉親講，哦，毋識看過恁仔客家庄，有無吼？有恁多元素，恁鬧熱吼。所以講，恁仔這鳳林吼，這當多个打造。未來恁仔鳳林還有當多个該自然呢，自然我們很清新的空氣，啊，我們有很淳樸的民風吼。那最主要是，恁仔始終，𠊎鳳林鎮公所恁仔有公辦，所以講，你這看到恁仔網路上看得到，恁仔台九線鳳林最簡單个該榕樹吼，𠊎等鳳林公所來打造成水母樹吼，你也在網路上吼打成一片的好評吼。啊，但是問題是，你愛靠自家公所的能力吼，有限，吼，恁仔有總管處，有縣政府，有恁仔客委會吼，當多，當多佢等嘛有當關心啦。啊，𠊎等愛樣般做，自家愛打拚，吼，自家愛去想，你愛做出摎別人無共樣。因為頭下主持人也講過了，其實觀光的元素，每個鄉鎮大家都是差不多。那你樣般做出來，摎別人無共樣，差異性要做出來，特別性要做出來。